ริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลกลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ข้อความพระสุขวิหารธรรม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค น้อมระลึกร่ำเปิงถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจำพวก แทบไต้ไหว้สาศีลธรรมกรรมฐานครูบาอาจารย์เจ้าทุกตนทุกองค์ เจริญสุขสวัสดีท่านสาธุชนญาติโยมพุทธบริษัทเฮาต้านตังหลาย เสียงตี้ท่านตังหลายได้สดับรับฟังอยู่ขณะนี้ เป๋นก๋านบรรยายธรรมในรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ เวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเช่นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาขอบคุณในเมตตาธรรมหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ท่านเจ้าอาวาสวัดฝายหินด้วยความเคารพ ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนากับคุณรัตดา อินตงาม และคณะ ตี้ได้เอื้อเฟื้อช่วงเวลาดังกล่าว และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้อนุเคราะห์ช่วงเวลาดังกล่าว กระจายเสียงลิงก์สัญญาณไปสู่โสตประสาทของสาธุชนญาติโยมทุกๆ ท่าน ตี้ก่ำลังรับฟังรายการอยู่ในขณะนี้ และสาธุชนญาติโยมตี้สดับรับฟังธรรม ธรรมบรรยายอยู่นี้นั้นก็สามารถตี้จะโทรเข้ามาร่วมสนทนาปราศรัยธรรมซึ่งกั๋นและกั๋น เจริญในธรรมช่วงต๊ายของรายการ ได้ตี้หมายเลขโทรศัพท์ 084 024 3359 084 024 3359 องค์พระสัมมาสัมพุทธเจ้าพระองค์ท่านทรงตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กำว่ากรรม ความหมายของพระสัมมาสัมพุทธเจ้านั้น ทรงหมายเอากรรมในปัจจุบันเป๋นหลักใหญ่ใจ๋ความ ความหมายก็คือว่า ปุคคละผู้ใดใผผู้นึ่ง เป๋นผู้ตี้เยียวยาผู้อื่น ดูแลผ่อกอยสุขภาพตี้ทรุดโทรม หรือเจ็บป่วยไข้ หื้อหายไปได้นั้น เปิ้นก็ฮ้องว่าหมอ หรือแพทย์ อันนี้เรียกว่าเป๋นไปโดยก๋านกระทำ บุคคลใดตี้ปกป้องแผ่นดิน ปกป้องบ้านเมืองไว้ บ่หื้ออริราชศัตรูตังหลายนั้นเข้ามาก่อกวน และทำความเสียหายหื้อแก่ประเทศ เปิ้นก็ฮ้องบุคคลนั้นด้วยก๋านกระทำนั้นว่าทหาร บุคคลใดก็ต๋ามตี้นำเอาศาสตร์ความฮู้ต่างๆ ไปสอนหื้อกับผู้อื่นอันเป๋นศิษย์แห่งตน ก๋านกระทำเหล่านั้น เปิ้นก็ฮ้องว่าครูหรืออาจ๋ารย์ บุคคลใดก็ต๋ามตี้เป๋นผู้ฮักษาไว้ซึ่งความเที่ยงธรรม ฮักษาไว้ซึ่งกฎระเบียบ กฎหมายบ้านเมือง ก๋านกระทำเหล่านั้น เปิ้นก็ฮ้องบุคคลเหล่านั้นว่าทนาย หรือผู้พิพากษา และบุคคลใดก็ต๋ามตี้นำเอากำสอนของศาสดานั้นๆ ไปสอน โดยเฉพาะบุคคลผู้นำเอาคำสอนของพระสัมมาสัมพุทธเจ้าไปทรงสอนแก่ผู้อื่น บุคคลเหล่านั้นเปิ้นก็ฮ้องว่าสาวกหรือว่าพระสงฆ์โดยก๋านกระทำเหล่านั้น ฉะนั้นบ่ว่าเฮาจะก๊าขายอันใดก็ต๋าม เป๋นป้อก๊าแม่ก๊า โดยมีก๋านกระทำคือก๋านนำเอาสิ่งของของเฮาไปเสนอขายผู้อื่น แล้วผู้อื่นนั้นเกิดความพึงพอใจ๋ หรือต้องก๋านในสินค้าเหล่านั้น แล้วซื้อสินค้าเฮาไป โดยมีข้อแลกเปลี่ยนคือจ๋ำนวนเงินก็ดี หรืออาจจะเป๋นสิ่งของแลกเปลี่ยนกั๋น อันนี้เปิ้นก็ฮ้องว่าป้อก๊าแม่ก๊า เป๋นป้อก๊าแม่ก๊าได้โดยก๋านกระทำ บุคคลใดก็ต๋ามประพฤติอยู่ด้วยความทุจริต ยกตัวอย่างเช่นว่า ฆ่าสัตว์เหล่านั้นด้วยความทารุณโหดเหี้ยม โดยบ่ได้นึกถึงชีวิตแห่งสัตว์เหล่านั้น บุคคลนั้นก็ขึ้นชื่อว่าเพชฌฆาตหรือผู้ฆ่า อย่างเนี้ยเป๋นต้น มีทั้งดีและบ่ดี ก๋านกระทำเหล่านี้ตี้ยกตัวอย่างมา บุคคลจะเป๋นบุคคลตี้ขึ้นจื้อว่าสังคมจะหื้อก้าว่าเป๋นอะหยังนั้น ก็อยู่ตี้ก๋านกระทำ เนี่ยพุทธเจ้าถึงทรงตรัสสอนว่า เหล่าสัตว์เป๋นไปต๋ามกรรม สาธุชนญาติโยมละท่านตังหลาย ท่านตังหลายนั้นได้กระทำอะหยังอยู่ปัจจุบันนี้ เฮาอาจจะมีหน้าตี้ก๋านงานตี้แตกต่างกั๋นออกไปคนละอย่างสองอย่าง แต่สิ่งนึ่งตี้เฮาบ่ควรจะลืมในฐานะตี้เฮาเป๋นจาวพุทธหรือพุทธศาสนิกชน ก๋านจะเป๋นพุทธศาสนิกชนนั้น ก็แต่ละขั้นนะ ขึ้นไปต๋ามลำดับ บ่ว่าจะเป๋นขั้นของตาน ขั้นของศีล ขั้นของสมาธิ ขั้นของปัญญา เมื่อเฮาท่านตังหลายปฏิบัติต๋ามกำสอนของพระสัมมาสัมพุทธเจ้าอยู่ เฮาก็ยังขึ้นจื้อว่าเป๋นจาวพุทธ แม้ว่าความเป๋นจาวพุทธของเฮานั้นยังบ่ได้ถึงขั้นตี้จะปฏิบัติต๋ามธรรมระดับโลกุตตรธรรมขึ้นไปก็ต๋าม สาธกยกตัวอย่างง่ายๆ พระองค์ท่านทรงเกื้อกูลอนุเคราะห์ต่อจาวโลก ต่อเหล่าสัตว์ตังหลาย จะหันว่าแม้ว่าก๋านประพฤติพรหมจรรย์นี้เป๋นของตี้ทำได้โดยยาก ประดุจดั่งสังข์ตี้สะอาด ถูกขัดแล้วย่อมมีความงดงาม อันนี้ฆราวาสจาวบ้านจะปฏิบัตินั้นย่อมยากกว่าความเป๋นสมณะ พระองค์ท่านทรงหันความลำบากและจะทรงเกื้อกูลแก่จาวโลกเหล่าสัตว์ตังหลาย ก็เลยบัญญัติฆราวาสธรรมพ่อง บัญญัติในเรื่องของทิศหก จากเดิมนะ หื้อมาเป๋นทิศหกในตางพระพุทธศาสนาพ่อง บัญญัติหลักธรรมตี้เป๋นหัวใจ๋ของเศรษฐี เรียกว่าทิฏฐธรรมิกัตถะประโยชน์ในภพนี้ หรือตี้เฮาคุ้นกั๋นตี้สุดก็คือหัวใจ๋เศรษฐีอุอากาสะ ก็อนุเคราะห์แก่บุคคลผู้ตี้เป๋นฆราวาสญาติโยมได้เหมือนกั๋น ฉะนั้นแล้วเนี่ย เมื่อเฮาเป๋นพุทธศาสนิกชน สาธุชนญาติโยมทุกท่าน เฮาก็ปฏิบัติต๋ามกำสอนของพระองค์ท่าน ต๋ามแต่ตี้เฮาจะปฏิบัติได้ นั้นเฮาก็ถือว่าเป๋นจาวพุทธได้เหมือนกั๋น บ่ต้องกึ๊ดว่าเฮาจะต้องเจริญสมาธิภาวนาออกบวชเป๋นนักบวชแล้วปฏิบัติหื้อเถิงมรรคผลนิพพาน ในฐานะตี้พระองค์ท่านทรงตรัสไว้ว่าพุทธศาสนาเป๋นศาสนาของหมู่เฮาทุกท่านทุกคนตี้เป๋นอุบาสกอุบาสิกา ภิกษุภิกษุณีเหล่าเนี้ยเป๋นต้น ก็โดยย่อนั้นก็คือตุ๊เจ้าพระเณร แล้วก็ฆราวาสจาวบ้านเฮานะ ตี้อุปถัมภ์บำรุงวัดวาอารามซึ่งกั๋นและกั๋น ดังตี้พระสัมมาสัมพุทธเจ้าพระองค์ท่านทรงตรัสไว้ว่า ดูก่อนภิกษุตังหลาย ฆราวาสและบรรดานักบวชพระสงฆ์ของเฮานั้น ก็ล้วนแล้วแต่จะต้องอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เธอตังหลายนั้นได้ผ้าจีวร ได้อาหารบิณฑบาต ตี้อยู่อาศัยและยาฮักษาโรค ปัจจัยสี่เหล่านี้อุปถัมภ์บำรุงค้ำชูจากศรัทธาญาติโยมแล้ว ฆราวาสศรัทธาญาติโยมเหล่านั้นก็ได้ฮับก๋านอุปถัมภ์บำรุงค้ำชูจากบรรดาพระภิกษุสงฆ์องค์เจ้าเป๋นเครื่องตอบแทน นั้นก็ได้แก่จี๊ตางสว่างหื้อ จี๊ตางแห่งความสว่างไสวด้วยแสงแห่งพระธรรมของพระสัมมาสัมพุทธเจ้า ฉะนั้นเมื่อเฮาท่านตังหลายเนี่ยครองความเป๋นฆราวาสญาติโยมอยู่ เฮาก็จะหันว่าปัญหาร้อยแปดมันเข้ามาหมด ญาติโยมตังหลาย ปัญหามันเข้ามาโดยก๋านตี้เฮาต้องปะกับมันน่ะในชีวิตประจ๋ำวันเป๋นเรื่องปกติตี้สุด ช่วงนึ่ง สมัยนึ่ง ยุคนึ่ง หรือช่วงเวลานึ่งเนี่ย ถ้าเฮาปะกับความยากลำบาก บ่ายหน้าไปหาความจ้วยเหลือตี้ไหนก็บ่ได้ หรือได้ก็บ่เต็มตี้ หรือเต็มตี้ก็อาจจะบ่ตอบกำถามตี้อยู่ในจิตในใจ๋เฮา สาธกยกตั๋วอย่างง่ายว่า เฮาเสียญาติผู้ใหญ่ หรือเสียกู้ฮัก สามีหรือภริยา หรือเฮาเสียลูกเต้าเหล่าหลานอันเป๋นตี้ฮักของเฮา เสียสัตว์สิ่งหิ่งห้อยตี้เฮาฮักมันเหมือนครอบครัว เฮามีความผูกพันกับเขาเนี่ย เฮาก็เกิดความเศร้าโศกเสียใจ๋เป๋นอย่างยิ่ง แม้กำปลอบใจ๋ของคนรอบข้างจะมีเปียงใด เฮาก็บ่คลายความโศกเศร้าไปได้ แต่เมื่อเฮามาปะสมณะชีพราหมณ์ พระสงฆ์องค์เจ้า ภิกษุสามเณร หรือกัลยาณธรรมผู้ตี้ทรงไว้ซึ่งธรรมของพระสัมมาสัมพุทธเจ้าแล้ว เปิ้นได้นำเอากำสอนเหล่านี้มาปลอบประโลมชโลมใจ๋ หื้อเฮานั้นคลายความตุ๊กข์ความโศก และก้อยๆ หมดเสี้ยงไปด้วยความอาลัยเหล่านั้น อันนี้ก็ถือว่าเฮาได้อนุเคราะห์เกื้อกูลอาศัยซึ่งธรรมของพระสัมมาสัมพุทธเจ้าได้เช่นเดียวกัน แม้แต่พระสงฆ์องค์เจ้า ภิกษุสามเณรผู้ครองความเป๋นบรรพชิต ยุคนึ่งสมัยนึ่ง ช่วงเวลานึ่ง เฮาอาจจะฮู้สึกท้อถอยต่อก๋านปฏิบัติของเฮา ท้อถอยในก๋านครองความเป๋นพระสงฆ์องค์เจ้าสามเณรนะ ความเป๋นสมณะชีพราหมณ์ของเฮาเนี่ย ก็มีกัลยาณมิตรกัลยาณธรรมนะ ได้นำเอาธรรมะมาอู้จ๋า หื้อเฮานั้นเกิดความอาจหาญร่าเริงในธรรม พร้อมตี้จะสู้ต่อไป เพื่อว่าวันนึ่งเฮาจะหันแสงสว่าง นั่นก็คือความเป๋นพระอริยเจ้าต๋ามตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสสอนไว้ ฉะนั้นพระธรรมจึงมีคุณค่าเป๋นอย่างยิ่ง ศรัทธาสาธุชนตังหลาย ธรรมของพระสัมมาสัมพุทธเจ้าเป๋นของประเสริฐแล้ว เป๋นของเลิศแล้ว สิ่งเหล่านี้จะเกื้อกูลอนุเคราะห์สงเคราะห์เฮาท่านตังหลายนั้น ไปตราบจ๋นกระทั่งว่าเฮาเถิงซึ่งมรรคผลนิพพาน ทีนี้ปัจจุบันของเฮาย้อนกลับมาอู้ในเรื่องของก๋านกระทำเนี่ย ญาติโยม เฮาท่านตังหลายนั้นมีก๋านกระทำของตั๋วเก่า ตี้พุทธเจ้าทรงบัญญัติเรื่องกรรมไว้ในปัจจุบัน แต่ก็บ่ได้ปฏิเสธในเรื่องของกรรมในอดีตตี้เฮาเกยสร้าง กลับจี๊หัน หื้อเฮาหันอย่างชัดแจ้งว่า ก๋านตี้เฮาได้มาเกิดปัจจุบันเนี่ย ก็ด้วยก๋านตี้เฮาเกยสร้างผลกรรมไว้ อุปมาเหมือนกับต้นไม้ อย่างต้นบ่าลำไยเอ๊ะเนาะ บ่าลำไยเนี่ย ศรัทธาญาติโยมตังโลงภาคเหนือของเฮาก็หันง่าย โดยเฉพาะละปูนเจียงใหม่นี่ เวลามีต้นลำไยขึ้นต้นนึ่งแล้ว เฮาเอามาปลูกก็ดี เกิดโดยธรรมชาติก็ดี เมื่อเฮาได้เก็บเกี่ยวผลผลิตเหล่านั้น หรือว่าหน่วยเหล่านั้นเนี่ยมันหล่นลงด้วยความตี้เฮาเก็บบ่ตัน มันเปื่อยเน่า แล้วก็มีต้นกล้าของมันนะ ตี้เมล็ดนั้นงอกงามขึ้นมาแหมเนี่ย เป๋นแหมต้นนึ่ง ถ้าเฮาบ่ถอนขว้าง ถามญาติโยมว่า ก่อลำไยก่อเก๊าตี้เป๋นก่อแม่ของมัน กับลำไยตี้เป๋นเมล็ดแล้วงอกเงยขึ้นมาเจริญเติบโตขึ้นมาเนี่ย พร้อมจะหื้อผลผลิต ถามว่าก่อบ่าลำไยสองก่อนั้นเป๋นก่อเดียวกั๋นก่อ เฮาก็ตอบได้ว่า เออ บ่ใจ้ คนละก่อกั๋น ก่อแรกนั้นเป๋นลำไยก่อแม่ของมัน และแหมต้นนั้นก็เป๋นลำไยก่อนั้นเป๋นลูกของมัน หรือว่าผลผลิตจากแม่ ข้อเนี้ยฉันใดนะ ก็จะหันว่า เป๋นต้นไม้ตี้คนละต้นกั๋น ถ้าถามว่ามันเกี่ยวเนื่องเกี่ยวพันกั๋นก่อ เฮาก็ตอบว่าเกี่ยว เพราะว่ามันเป๋นต้นเก๊า ต้นเจื๊อ ต้นแม่กับลูกของมันนะ ถ้าบ่มีแม่มัน ลำไยแม่มันเกิดอุดมสมบูรณ์มีเม็ดมาแล้ว มันก็จะบ่มีต้นลูกของมันฉันใด อันนี้ก็ธรรมของพระสัมมาสัมพุทธเจ้าก็ทรงตรัสไว้ว่า ก๋านตี้เฮาอยู่ปัจจุบันบ่าเดี่ยวเนี้ย เฮาบ่ได้เกิดขึ้นมาลอยๆ บ่ได้มีเทพเจ้าจากสรวงสวรรค์จั๊นฟ้า บ่ได้มีอินตาพรหมยมราชตังหลาย บ่ได้มีพระพรหมเป๋นผู้สร้าง บ่ได้มีผีสางนางไม้เจ้าตี้หอเฮือนอันใดสร้างเฮามาเลย แต่ผู้ตี้จะสร้างเฮามานั้นก็คือผลกรรมตี้เฮาได้ทำไว้ อุปมาเหมือนจาติแล้ว เฮาเป๋นต้นไม้ตี้จื้อว่าต้นแม่ของลำไยนั้นเนาะ แล้วถ้ามันออกดอกออกผลสมบูรณ์ เฮาก็มีหน่วยนะ หน่วยนั้นก็เป๋นตั๋วลูกมันนั่นละ หล่นไปแล้วก็คนเอาไปเก็บกิ๋น แล้วก็เอาขว้างเมล็ดพันธุ์เจริญเติบโต ถ้ามีน้ำ มีอากาศ มีปุ๋ย มีอย่างดี มันก็เจริญเติบโตได้ ข้อเนี้ยฉันใดก็เหมือนจาติตี้แล้วตี้เฮาได้สร้างผลกรรมอันใดไว้พ่อง ผลกรรมเหล่านั้นเนี่ยมันจะกลับก๋ายมาหื้อเฮาได้เกิดได้งอกแหม เนี่ย พุทธเจ้าเปิ้นบอกไว้นะ มันจะมาเป๋นอะหยังอะญาติโยม มันจะมาเป๋นต๋า เป๋นหู เป๋นฮูดัง เป๋นลิ้น เป๋นร่างก๋าย แล้วก็เป๋นจิตใจ๋ รวมสองอย่างเนี่ยย่อๆ ก็คือขันธ์ห้า รูป หรือว่ารูปกับนาม หรือฮ้องง่ายๆ จ๋ำง่ายๆ เข้าใจ๋ง่ายๆ คือร่างก๋ายกับจิตใจ๋ ร่างก๋ายเนี่ยเฮาได้มาจากกรรมเก่า จิตใจ๋เฮาก็ได้มาจากกรรมเก่าแหมเนาะ ตี้เฮาได้เกยสร้างหยังไว้ อย่างยกตั๋วอย่างว่าโยมฟังรายก๋านอาตมาภาพบ่าเดี่ยวนี้ มีโสตประสาทหูตี้ดี บ่ฟังบ่ตึงอันใด อันนี้ก็เกิดจากวิบากกรรม หรือว่าผลตี้เฮาเกยสร้างในอดีตไว้ดี เป๋นต้นว่าเป๋นผู้ตี้ชอบสดับรับฟังธรรม เป๋นบุคคลผู้ตี้คอยฟังแต่สิ่งตี้ดีงาม หรือว่าเป๋นบุคคลผู้ตี้เกื้อกูลต่อผู้อื่นด้วยหลักธรรม หรืออู้ผู้อื่นนั้นด้วยกำอันรื่นหู บ่แสลงหูผู้อื่น ก็จะเป๋นผู้มีโสตประสาทหูตี้ดี อย่างเนี้ยเป๋นต้น แล้วก็เป๋นเหตุปัจจัยบางครั้ง ก๋านตี้เฮาทำกรรมบ่ดีนะ เช่นด่าว่าบริภาษด่าทอ ก็เป๋นเหตุปัจจัยหื้อเฮาได้มีหู จะต้องไปฟังเสียงตี้บ่ดีนะ กำด่า กำว่า กำนินทาเล่าต้าน เป๋นเหตุปัจจัยหื้อจิตใจ๋ตี้มันสะสมรหัสกรรมไว้เนี่ย ค้นปะ แล้วก็ทำหื้อเฮานั้นฮู้สึกบ่ชอบใจ๋ ยกตั๋วอย่างเช่นว่า คนบางคนเนี่ย อย่างนาย ก กับนาย ข นาย ก เนี่ย เป๋นคนตี้ใผเปิ้นว่าหยังหื้อแล้วก็บ่ค่อยถือสาว่าความหยัง เป๋นคนตี้บ่กระฟัดกระเฟียด เป๋นคนตี้ใผว่าอะหยังแล้วบ่โขดขึ้นง่ายๆ ปกติมักหันเรื่องต่างๆ ตี้คนอู้นะเป๋นเรื่องตลกขบขัน อันไหนตี้เป๋นสาระก็เก็บไว้นะ เป๋นสาระก็ใค่หัวเหีย อันนี้ก็แสดงว่าเปิ้นวางจิตถูก แต่แหมคนนึ่งนั้นก็ รหัสกรรมเนี่ยมันเป๋นเหตุปัจจัยหื้อตั๋วเก่าจะต้องได้ฟังนะ กำเหมือนกั๋นนะ นาย ข นั้นฟังเหมือนกั๋น แต่ว่าเก็บเอาไปกึ๊ดแล้วก็เป๋นตุ๊กข์กับกำอู้เหล่านั้น อย่างเนี้ยเป๋นต้น จิตใจ๋ก็เกิดความบ่ม่วนงันสันเล้าขึ้นมานะ เกิดจิตใจ๋ตี้เกิดอกุศลขึ้น อันนี้ก็ด้วยความตี้ทำกรรมไว้ในอดีต ตี้ได้กล่าวหรือเป๋นเหตุปัจจัยหื้อผู้อื่นนั้นเดือดร้อน กรรมในอดีตส่งผลปัจจุบันแน่นอนญาติโยม กรรมในอดีตนั้น บางคนจะเกิดความน้อยอกหมองใจ๋ว่าเฮาเกิดมาแล้วเป๋นคนยากจ๋น แล้วก็มาโต้ษป้อแม่ว่าป้อแม่หยังบ่หื้อเฮาร่ำรวย เฮายังบ่ไปเกิดกับคนตี้มีเงินมีทอง ก็แน่ละ เฮาจะไปเกิดได้ยังไงกับคนตี้มีเงินมีทองนะ เกิดมาจะพร้อมได้อย่างใด ในเมื่ออดีตน่ะ เฮาเป๋นเจ้ากรรมนายเวรเหล่านั้น เจ้ากรรมนายเวรตี้เฮาจะต้องได้ฮับผลกรรมของเฮาในอดีต ตี้เฮาเกยเป๋นคนตี้ขี้จิ๊ขี้จำ ข้างบ้านเปิ้นขอหน้อยนะ โอ้ ขอหน้อยเน่อ อันนี้นะ ขอกล้วยสักหวีเต๊อะ มันมาข้ามนี่ไปว่าอั้นว่าอี้เต๊อะ เอาปั๋นไหนล่ะเหีย อินดูมัน มันไห้อยู่หั้นบ่มีหยังกิ๋น โอ้ บ่ได้ บ่ได้ กล้วยเปิ้นขายแปงบ่จะต๋าย เอามาขอกั๋นอี้ได้ใด เปิ้นก๊าเปิ้นขายหยัง นะ อย่างเอี้ยเป๋นต้น เกิดมาแหมจาตินึ่ง ด้วยวิบากกรรมเหล่านั้น เฮาบ่ได้อนุเคราะห์สงเคราะห์ผู้อื่นด้วยน้ำใจ๋อันงาม มันก็เป๋นธรรมดากะโยม แล้วเมื่อเฮาทราบอย่างนี้นะ เฮากึ๊ดอย่างนี้ เฮาเกยกระทำแบบนี้ แล้วเฮาจะไปโต้ษใผละโยม นี่แหละพุทธเจ้าทรงชี้แจง จี๊หื้อหันชัดเจนนะ เฮาสังเกตดูว่าเฮาเนี่ยปะอะหยังในปัจจุบันเกิดมาแล้ว ต๋า หู ดัง ลิ้น ก๋าย แล้วก็จิตใจ๋เฮาเป๋นคนอย่างใด พฤติกรรมเฮาเป๋นคนอย่างใดนั้น มันเกิดจากก๋านตี้เฮาได้เสพคุ้น ได้กระทำมาในอดีตล้วนแล้วแต่ทั้งนั้นเลยนะ แล้วถามว่าอดีตอะ มันจะเปลี่ยนแปลงได้ก่อ มันมาอย่างอั้นแล้วเนี่ยนะ ยกตัวอย่างเช่นว่าคนบางคนบางท่านนั้นมาด้วยอาการ 32 บ่ครบนะ แขนเนี่ยขาด แขนขาด สาธกยกตัวอย่างเนาะ แขนขาดแล้วนะ แต่เป๋นบุคคลผู้ตี้บ่น้อยเนื้อต่ำใจ๋นะ เป๋นบุคคลสู้ชีวิตนะ แล้วก็ขออภัย โตยใจ๊เท้าใจ๊ตี๋นตั๋วเก่าเนี่ย แตนมือนะ ป้อนข้าวป้อนน้ำตั๋วเก่ากิ๋นเอง เดินไปไหนก็ได้ ทำหยังก็ได้ เรียกว่าแม้ว่ามือจะขาด แต่ว่าเท้าทั้งสองนั้นยังแตนได้ อย่างเนี้ย ก็แสดงว่าบ่ท้อถอยต่อโชคชะตาชีวิต นั่นก็คือกรรมตั๋วเก่า ก็คงอาจจะเกยไปเบียดเบียนสัตว์นะ เบียดเบียนสัตว์หื้อเป๋นอย่างนั้น แต่ก็บ่ท้อใจ๋ สู้ชีวิตตั๋วเก่า จ๋นในตี้สุดเป๋นตี้ยอมฮับแห่งสังคม และยกย่องว่ายอดเยี่ยม เพราะคนเหล่านี้นั้นมาด้วยต้นทุนตี้บ่เต้ากับคนอื่นเปิ้น แต่บ่เกยท้อถอย สู้ชีวิต ก้าวขึ้นไปเทียบเท่ากับคนตังหลาย หรืออาจจะมากกว่าคนตังหลาย แล้วก็เป๋นไอดอลต้นแบบหื้อกับคนตังหลายว่า แม้ว่าเปิ้นจะเป๋นผู้พิการ อาการ 32 บ่ครบ แต่เป๋นบุคคลผู้ตี้สู้ชีวิต ควรอย่างยิ่งตี้สังคมจะยกย่อง แล้วก็นำไปเป๋นต้นแบบตี้ดีนะ หื้อกับคนตังหลายอย่างเนี้ยเป๋นต้น ฉะนั้นกรรมในอดีตเนี่ย บ่ว่าจะดีหรือว่าบ่ดีอย่างใดเนี่ย ญาติโยมสาธุชนทุกท่าน เฮาเกิดมาในจาตินี้ เฮาเป๋นคนผิวพรรณวรรณะหน้าต๋าดี เป๋นคนงาม ก็เพราะผลกรรมในอดีตตี้เฮาได้สร้างนะ ด้วยก๋านตี้เฮาหื้อตานด้วยความเคารพ ก๋านหื้อตานด้วยความประณีต ประณีตตึง ยกตัวอย่างเช่นอาหารก็ประณีตด้วยก๋านตกแต่ง ประณีตด้วยคุณค่าตางอาหาร ประณีตด้วยก๋านทำหื้อมันสะอาด ประณีตด้วยก๋านรสชาติตี้อร่อย ประณีตด้วยก๋านต้อนฮับตี้ดีนะฮะ อันนี้ก็ล้วนแล้วแต่เป๋นเหตุปัจจัยหื้อเฮาได้อัตภาพในปัจจุบันตี้งดงามขึ้นได้เหมือนกั๋น แล้วก็ศีลก็เช่นเดียวกั๋นนะ เป๋นเหตุปัจจัยหื้อเฮาได้ความเป๋นมนุษย์ ตลอดจ๋นเถิงได้หูได้ต๋าได้ทุกสิ่งทุกอย่างเนี่ย อันงดงามละเอียดนะ ยกตัวอย่างเช่นว่าคนบางคนนั้นเป๋นบุคคลผู้ตี้มีต๋างาม อย่างนางงามอย่างเงี้ย นางสาวไทย นางงามจักรวาล โอ้ ต๋าอย่างงามล้ำงามเหลือ เสมือนดังว่าเตพเตปาเนี่ยจะเป๋นผู้แต้มผู้แต่งนะ เฮาเข้าใจ๋ไปอย่างอั้น ตี้จริงแล้วคนตี้แต้มตี้แต่งขึ้นนะ ก็คือเฮาเนี่ยแหละญาติโยม แล้วเฮาจะฮู้ได้ใดว่าจะยะใดเถิงได้ต๋างาม ก็แน่นอนละว่าพระสัมมาสัมพุทธเจ้าเกยมีคนไปถามพระองค์ท่านว่า ข้าแต่พระองค์ผู้เจริญ เหตุใดพระองค์ท่านถึงมีดวงต๋าอันงดงามนะ เป๋นสีดำ หรือว่าสีเขียวน้ำทะเลลึก ซึ่งบ่มีมนุษย์มนาคนไหนเนี่ยมีต๋าแบบนี้ กล่าวกั๋นไว้ว่า บุคคลผู้ใดได้สบต๋าพระสัมมาสัมพุทธเจ้าแล้ว แม้ความตุ๊กข์ก็คลายลง เนี่ย เฮาถึงบ่แปลกใจ๋ว่าจะใดคนถึงใค่ฟังธรรมพระพุทธเจ้า นะ ไปฟังธรรมเปิ้นแล้วจิตใจ๋มันอ่อนโยน จิตใจ๋มันมีความสุขุมลุ่มลึกเย็นสบายคลายตุ๊กข์ แล้วเอาใจ๋ส่งไปสู่พระธรรมแล้วก็บรรลุธรรมได้ง่ายกว่าคนปัจจุบันหลายร้อยหลายปันเต้า อันนี้พุทธองค์บอกว่า ด้วยผลกรรมในอดีตตี้เฮาตถาคตนั้นบ่เกยชำเลืองมองด้วยหางต๋า ลักษณะของความอิจฉาริษยาผู้อื่นเลยนะ จึงเป๋นเหตุเป๋นปัจจัยได้ดวงต๋าเหล่านี้มา และเป๋นดวงต๋าตี้พิเศษ คือสามารถผ่อไก๋ ผ่อได้ว่องไวนะ แล้วก็เป๋นดวงต๋าตี้บ่มีความ ผ่อแล้วเนี่ยบ่มีปัญหาสายต๋าสั้นสายต๋ายาวอันใด อันนี้แหละโดยกุศลกรรมตี้ได้สร้าง ศรัทธาญาติโยม พุทธองค์ก็ยังยืนยันเลยว่า ก๋ายกับจิตตี้พระองค์ได้ในปัจจุบันเนี่ย ก็ล้วนแล้วแต่ได้มาเพราะอดีตตี้เปิ้นสร้างมาแบบนี้ เหมือนหมู่เฮาเหมือนกั๋น ญาติโยมตังหลาย ก๋ายกับจิตตี้เฮาได้เนี่ย มันเป๋นกรรมเก่า ตี้เฮาเกยสร้างมาในอดีตตึงหมดแล้ว บ่ต้องไปน้อยใจ๋ว่าป้อแม่หื้อมาบ่ครบบ่ถ้วน บ่ต้องน้อยใจ๋โยม เฮานี่แหละเป๋นผู้ตี้ฝากไว้ในธนาคาร ธนาคารนั้นคือกฎแห่งกรรม บ่จะเป๋นเตพเตปาอารักษ์ อินตาพรหมยมยักษ์ตี้ไหนสักตี้ดลบันดาล แม้แต่ว่าเตวบุตรเตวดา อินตาพรหมยมยักษ์ตังหลาย พระพรหมตี้เข้าใจ๋ว่าเป๋นผู้สร้าง หรือใผก็แล้วแต่เนี่ย ท่านตังหลายเหล่านั้นก็ล้วนแล้วแต่ตกอยู่ภายใต้กฎแห่งกรรมเสมอดังเฮาทุกคนทุกท่านทุกผู้ทุกนาม เฮาต่างหากล่ะตี้มันมีกฎแห่งกรรมเหล่าเนี้ยเป๋นตั๋วปาไป เหล่าสัตว์ตังหลายก็จึงมีดีพ่องมีฮ้ายพ่อง บางครั้งกฎแห่งกรรมเหล่านี้กลับก๋ายเป๋นชนกกรรม เพราะว่าเป๋นกรรมตี้แฮง ก็ปาหื้อเฮาได้เกิดนะ เป๋นตั๋วปาหื้อเกิด และชนกกรรมเนี่ยเมื่อปาหื้อเฮาได้มาเกิดแล้ว เฮาก็ได้มีอัตภาพหน้าต๋า มีหู มีต๋า มีหูดัง มีลิ้น มีก๋าย มีใจ๋แบบนี้นะ เกิดขึ้นมาแล้วเป๋นแม่ญิงพ่อง เกิดขึ้นมาเป๋นป้อจาย แล้วเฮาก็อยู่ในอัตภาพเหล่านี้ ดำรงชีวิตอยู่เหล่านี้ อันนี้แหละศรัทธาญาติโยมตังหลาย เป๋นกรรมเก่าของเฮา เกิดขึ้นมาแล้วก็จะอยู่ลักษณะนี้ ฉะนั้นก็บ่ต้องน้อยใจ๋ไปนะ บ่ต้องไปโต้ษป้อโต้ษแม่ บ่ต้องไปโต้ษพระพรหมพระอินทร์ตี้ไหน เฮานี่แหละญาติโยมเป๋นผู้ตี้หื้อและสร้างด้วยตั๋วของเฮาเอง และเมื่อเฮาหื้อและสร้างด้วยตั๋วของเฮาเองนั้น เฮาจะเลือกทำกรรมใหม่ปัจจุบันเนี่ยทำอย่างใดอะ ญาติโยมตังหลาย อันเนี้ยสำคัญที่สุด ตี้พุทธเจ้าทรงบัญญัติไว้ ว่ากรรมอดีตนั้นบ่ได้สำคัญ แต่กรรมปัจจุบันสำคัญกว่านะ บ่ได้สำคัญที่สุดในอดีต เมื่ออดีตนั้นเฮาได้สร้างมาแล้วนะ เฮาอาจจะเป๋นคนตุ๊กข์คนยาก ถ้าถามว่าปัจจุบันเฮาจะรวยได้ก่อ มีถมเถไปญาติโยมตังหลาย บ่ว่าจะเป๋นคนไทยเจื๊อสายจีนตี้เปิ้นมีต๋ำนานเสื่อผืนหมอนใบนั่นน่ะ นะ เปิ้นเกิดมาเปิ้นก็บ่ได้ร่ำได้รวย ถ้าเปิ้นร่ำรวยเปิ้นคงบ่มาจากเมืองจีน แม่นก่อ มาจากซัวเถาพ่องนะ มาจากตี้ไก๋อะนะ ไก๋แล้วก็มาขึ้นท่าตี้เมืองไทย อาศัยความขยันหมั่นเพียร อันเนี้ยกรรมปัจจุบันของเปิ้น ขยันหมั่นเพียรอดทนบ่ย่อท้อ เป๋นจั๊บกังเนี่ย แบกข้าวสารพ่องหยังพ่องหลายอย่าง เก็บเงินเก็บเล็กเก็บน้อยไป จ๋นกระทั่งว่ามีเงินมีทองขึ้นมาเรื่อยๆ เก็บหอมรอมริบ ฮู้จักใจ๊จักจ่ายจักกิ๋น เมื่อมีเงินมีทองก็ไปลงทุน ในที่สุดก็พัฒนาตั๋วเก่า เอาเข้าเอาเข้าก็ร่ำรวย แล้วก็เป๋นต๋ำนานเสื่อผืนหมอนใบขึ้นมาหื้อกับลูกหลานตานเต้าเปิ้นต้องสู้กั๋นต่อไป เอาเป๋นเยี่ยงเป๋นอย่างในบรรพบุรุษอย่างเนี้ยเป๋นต้น แม้หมู่เฮาบ้านเฮาก็เหมือนกั๋น ถ้าหากว่าเฮาเกิดมาเป๋นคนยากคนจ๋นนะ เฮาก็ฮู้จักตี้จะขยันอดทนหมั่นเพียร วางแผนก๋านใจ๊เงินคำกำก๊าของเฮา ตลอดจ๋นเถิงคบมิตรดี แล้วก็เป๋นคนตี้ดูแลตั๋วเก่า บ่หื้อฝืดเคืองล้ำไป บ่หื้อฟุ่มเฟือยล้ำไปนะ เป๋นมัชฌิมาปฏิปทานะ แบบพอเพียง เฮาก็จะมีเงินคำกำก๊าร่ำรวยขึ้นมาได้ในปัจจุบัน ตรงกั๋นข้ามนะ บางครั้งเฮามาในฐานะตี้คนร่ำรวย แต่เฮาใจ๊จ่ายสุรุ่ยสุร่าย แล้วก็บ่เป๋นคนตี้ฮู้จักมัธยัสถ์ บ่ฮู้จักใจ๊เงินใจ๊ทอง ใจ๊เงินใจ๊ทองไปกับสิ่งอื่นสิ่งใด อบายมุขหรืออื่นใดเนี่ย เฮาก็จะมีอันต้องยากจ๋นลงได้เหมือนกั๋น ขณะเดียวกั๋น คนตี้ยากจ๋นมาอยู่แล้ว เกิดมายากจ๋นอยู่แล้วก็น้อยอกหมองใจ๋ตั๋วเก่า แล้วก็โต้ษฟ้าโต้ษดินอยู่หั้นน่ะ ตั๋วเก่ายังบ่ร่ำบ่รวยสักเตื้อนะ แล้วบ่ร่ำบ่รวยอยู่หั้น พอหาเงินได้เนาะ เฮาก็ไปทำอย่างอื่นเหียเนาะ บ่ฮู้จักก๋านวางแผนใจ๊ชีวิต เอาเงินไปใจ๊จ่ายสุรุ่ยสุร่ายเหีย แล้วเฮาก็บ่ได้เก็บหอมรอมริบ หรือเฮาอาจจะบอกว่าแม้แต่เก็บก็บ่มี แม้แต่เก็บบ่มีก็อย่างน้อยก็บ่ต้องไปกู้หนี้ยืมสิน ถ้ากู้หนี้ยืมสินก็ต้องวางแผนหื้อดีว่าจ๋ำเป๋นแค่ไหน บ่ใจ้ว่าบ่มีหนี้ก็บ่มีหน้าไปตวยกับเปิ้นไปเนี่ย ภาษาอันนี้เปิ้นฮ้องว่าช้างขี้ขี้ต๋ามช้างอี้เนาะ อันเนี้ยศรัทธาญาติโยมตังหลาย เฮาก็ฮู้พอเพียงของเฮา แล้วเฮาก็ปฏิบัติต๋ามนี้ เฮาก็มีโอกาสร่ำรวยได้ บางคนบางท่านเนี่ยเกิดมาร่ำรวยอยู่แล้ว ป้อแม่มีเงินมีทอง เงินทองมากปวงหลวงหลายนะ ก็เป๋นคนตี้มีความขยันหมั่นเพียรเอาต๋ามแบบป้อแม่ เป๋นคนตี้บ่ฟุ่มเฟือย แล้วก็เป๋นคนตี้บ่มัธยัสถ์คิดจิล้ำไป ใจ๊ชีวิตมอกปอสมควร แต่มีเงินเก็บฝากเงินไว้นะ ฮู้จักใจ๊จ่าย อันนี้เป๋นเรื่องของสุขภาพ อันนี้เป๋นเรื่องของก๋านก๊าก๋านขาย อันนี้เป๋นเรื่องของเวลาวิทย์ขาดเนี่ย เฮาจะเยียะใด นี่เป๋นเรื่องของก้าเทอมลูก นี่เป๋นเรื่องของก๋านใจ๊ในชีวิตประจ๋ำวัน และอันนี้เป๋นเรื่องของก๋านทำบุญ แยกออกไปเป๋นอย่างเป๋นอย่าง จะว่านักว่าน้อยก็แล้วแต่ อาจจะแยกส่วนละร้อย ร้อย ร้อย หรืออาจจะแยกส่วนละล้าน ล้าน ล้าน ก็ถือว่าวางแผนชีวิตได้ดี นี่แหละศรัทธาญาติโยมก็ย่อมจะร่ำรวยขึ้นมาได้ ฉะนั้นถ้าเฮาอยากจะร่ำจะรวย บ่ต้องไปโต้ษฟ้าโต้ษดิน บ่ต้องไปโต้ษใผอะ เฮานี่แหละจะเป๋นผู้ตี้ร่ำรวยขึ้นมาได้ และก๋านจะร่ำรวยขึ้นมาได้ก็ด้วยสองมือสองเท้าของเฮานะ ด้วยหนึ่งสมองสองมือ ถ้าเฮามีความขยันอดทนหมั่นเพียร บ่รังเกียจงานนั้นล้ำไป เปิ้นหื้อไปล้างห้องน้ำ โอ้ บ่เอา ไปล้างอาจ๋ม ไปล้างเยี่ยว ไปล้างขี้สุมาเต๊อะเน่อ อู้เป๋นภาษาจาวบ้านเนาะ บ่เอาลอ สกปรกโสโครกนะ ตึมเยียะ เยียะบ่ได้ คอตื้น จะฮาก เฮาดูถูกไปเหียอะ และงานอื่นก็บ่เอาหยังสักอย่าง ไปบกดินก็บ่เอา โอ้ย ฮ้อนมันจะต๋าย เป๋นลมแดด อั้นก็ไปนิคมไปนะ โอ้ ยืนบ่ได้ ปวดแอวนะ เจ็บแอว เจ็บแข้ง เจ็บน่อง อั้นก็เยียะหยัง อั้นก็นั่งหยิบผ้าอยู่บ้านไป โอ้ มาเยียะต๋าบ่ดีนะ ต๋าบ่ดี ต๋าสั้นนะ ผ่อไปก็มัวไปติ๊กๆ อะ เอาละ เอาเยียะก๋านอะหยัง เยียะหยังบ่ได้ก็พักผ่อนอย่างเดียวนั่นกะอี้นะ มันก็ไปรวยอะ ญาติโยมตังหลาย บ่ต้องอู้เถิงรวยอะ เซาะหากิ๋นไปวันๆ ยังยากเลย ฉะนั้นคนเฮามีความขยันอดทนบ่ย่อท้อนะ พอ ณ วันนึ่งเมื่อเฮาเริ่มมีตังค์ เริ่มตี้จะลงทุนอะหยังได้แล้วเนี่ย เฮาก็อาจจะเปลี่ยนอาชีพตี้กึ๊ดว่ามันนักหนาปาป้านเหล่านั้นพัฒนาขึ้นมา มองเห็นลู่ตางตี้มันจะมั่นคง เฮาก็อาจจะลองทำผ่อก็ได้ มันบ่เสียหายหยังนี่แม่นก่อ มันอยู่ตี้ว่าคนเฮาเนี่ยมันจะเยียะบ่เยียะเต้าอั้นเนาะ เนาะ ถ้าขี้คร้านเหียกำนึ่งนะ อะหยังก็กั๋วไปเหียหมดแล้วก็ มันตึงบ่ร่ำบ่รวย มันตึงสร้างฐานะสร้างตั๋วเก่าบ่ได้ อันนี้แต๊บ่แต๊โยมอยู่ตี้วิจารณญาณความกึ๊ดจะไปฟั่งเจื้ออาตมา และกำเหล่านี้พุทธเจ้านั่นแหละเป๋นผู้สอน อุทานะสัมปทาเถิงพร้อมด้วยความหมั่น อารักขสัมปทาเถิงพร้อมด้วยก๋านวางแผนก๋านใจ๊จ่าย ฮักษาทรัพย์นะ ใจ๊จ่ายหื้อถูก กัลยาณมิตรตานะ ก๋านตี้เฮาคบเปื้อนดี บ่คบเปื้อนตี้ปาเฮาไปจะต้องฉิบหายวายวอดเนาะ หรือว่าทำหื้อเฮานั้นเสื่อมเสียนะ แล้วก็สุดท้ายคือสมาชีวิตา ก๋านตี้เฮาได้ใจ๊ชีวิตของเฮานั้น บ่หื้อมันฟุ่มเฟือยนัก บ่หื้อมันฝืดเคืองนักล้ำไป ชีวิตของเฮาก็จะมีแต่ความสุข เพราะว่าถึงแม้ว่าเฮาจะหามาได้เต้าใดแล้วเฮาเก็บไว้เหียหมดเนี่ย บ่กิ๋นบ่ใจ๊นะ หามาได้ 100 อาจจะได้ใจ๊สัก 20 หามาได้ล้าน แต่ก๋ายเป๋นว่าเฮาบ่ใจ๊เหียเลย หรือใจ๊เหียมอก 20 บาทอย่างเงี้ย มันก็ฮู้สึกว่าไปเบียดเบียนตั๋วเก่าล้ำไป พอเฒ่าพอแก่มาร่างก๋ายเฮาตี้ใจ๊จ๋นเกินเนี่ย หาความสุขบ่ได้ แล้วเฮาก็ต๋ายจากไปโดยตี้เฮายังบ่ได้ไปใจ๊ทรัพย์สินเหล่านั้นเลย อันนี้ก็ฮู้สึกว่าจะแร้นแค้นล้ำไปนะ หื้อรางวัลชีวิตบ้างในบางครั้งเนาะ และรางวัลนั้นต้องเป๋นรางวัลแต๊ๆ รางวัลตี้หื้อชีวิตตั๋วเก่ามีความสุข เช่น หาเงินได้มาสักก้อนนึ่งนะ ปี๋นี้ได้ก้าลำไยดีเนาะ หาเงินได้ โอ้ ได้ป๊อกเงินอยู่ 500,000 ก็อาจจะปากั๋นไปแอ่วแหมสักตี้นึ่ง ไปเปิดหูเปิดต๋าแหมพ่อง ใผอยากกิ๋นนั้น ใผอยากกิ๋นนี้ก็ อ่ะ ไปกิ๋นตวยกั๋นแหมพ่อง หรือว่าอยากจะเยียะหยังสักอย่าง ซื้ออะหยังหื้อตั๋วเก่า ตั้งใจ๋ไว้แล้ว โอ้ ก็มีประโยชน์ดีเนาะ เอารถเครื่องมาแหมสักคันเนาะ ไปหั้นไปนี่ กู้เตื้อก็มีก้ารถเครื่องเก่านะ ปอสีปอจะลุไปละหั้น เอาไปมาไฟเลี้ยวก็บ่ดี จ๋าบ่ดีนั่นก็จะวายรถไปหั้นไปนี่ ไฟเลี้ยวบ่มีนะ เปิดไฟหน้าไฟหลังมีเตื้อก็ปิ๊กมาบ้านค่ำ อาจจะประสบอุบัติเหตุรถมาจนพ่อง เฮาเปลี่ยนไปเต๊อะ เฮาบ่ได้เปลี่ยนแค่ว่าใค่ได้ของใหม่บ่ดาย แต่มันมีประโยชน์จะนะนักนะ เฮาก็เปลี่ยนรถกั๋นนั้น ขายเป๋นเศษเหล็กไปนะ แล้วก็เฮาก็ซื้อรถกั๋นใหม่มาแตน อันนี้ก็บ่ถือว่าฟุ่มเฟือยญาติโยม แต่เมื่อใดก็ต๋ามตี้เฮามีเงินอยู่สัก 500,000 โอ้ ใค่ขับเบนซ์สักคันนึ่งนี่นะ ถอยเบนซ์ออกมา ถอยวอลโว่ออกมา แล้วก็ผ่อนออกไป โดยตี้เฮาก็บ่มีเงินเป๋นถุงเป๋นถัง บ่ได้ฮับงานราชก๋าน หรืออาจก๊าขายแล้วบ่แน่บ่นอน บางเตื้อก็กำไรหลาย บางเตื้อก็กำไรน้อย ดีบ่ดีเนี่ย เฮาไปถอยออกมา ญาติโยมตังหลาย จ๋าบ่ดีเนี่ย ส่งบ่ตันเปิ้น เปิ้นก็ยึดไป ก็เสียดาย แต่แม้ว่าจะได้ขับได้นั่งแหมบ่เมินนะ สุดท้ายก็มานั่งเป๋นตุ๊กอย่างเงี้ย อันนี้แสดงว่าเฮาก็บ่ได้ทำตั๋วหื้อมันปอดีปอดี แบบเศรษฐกิจพอเพียงของในหลวง ร.9 พระองค์ท่านตี้ได้เกยทรงได้หื้อแนวคิดพระราชดำริไว้ ศรัทธาญาติโยมท่านตังหลาย ฉะนั้นปัจจุบันเนี่ย กรรมปัจจุบันเนี่ยสำคัญตี้สุด ถ้าเฮาฮู้จักทำตั๋วของเฮาเนี่ย อดีตเฮาเป๋นคนอย่างใด โอ้ คนตังข้างเปิ้นบอกว่าบ่ต้องไปคบมันเน่อ มันปากบ่จี้ดี นี่นะ มันขี้เหล้าขี้ว่า ดูถูกดูแคลนเฮาจะต๋ายอะ เฮาบ่ต้องไปเข้าหามันนี่นะ พอเฮาฮู้มาอย่างอี้นะ ญาติโยม เฮาเปลี่ยนตั๋วเก่าในกรรมปัจจุบัน จากเดิมตี้เฮาเกยดูถูกดูแคลน อันนี้อู้วงเล็บไว้ บ่ใจ้ไปตำหนิใผนะโยม เพียงแต่อู้หื้อเป๋นแนวคิดว่า คนเฮาเนี่ยมันมีโอกาสในก๋านตี้จะสล่ำเพลี่ยงพล้ำไปในทำในสิ่งตี้ผิดพลาด หรือว่าทำในสิ่งตี้เบียดเบียนผู้อื่น หรือทำในสิ่งตี้ทำหื้อผู้อื่นเดือดร้อน ซึ่งแต่ละคนนั้นน่ะ มีวิถีชีวิตตี้ผ่านมา เฮาบ่ฮู้ว่าเปิ้นผ่านอะหยังมาพ่อง เปิ้นอาจจะเกยผ่านในความลำบาก เกยดูถูกดูแคลนจากผู้อื่นมา ทำหื้อเปิ้นนั้นเป๋นคนเจ็บใจ๋ เก็บความดูถูกดูแคลนนั้นไว้นะ หรือว่าอาจจะเกยในวัยเยาว์วัยละอ่อน อาจจะโดนรังแกจากผู้อื่น หรือว่ามีปมบางอย่างตี้ทำหื้อคนคนนั้นเนี่ยกลับกลายขึ้นมาใหญ่แล้วเนี่ย อยากจะไปดูถูกคนอื่นนะ หรือว่าไปว่าหื้อคนอื่น หรือว่าบ่หันคนอื่นอยู่ในสายต๋า อย่างเงี้ยเป๋นต้น เฮาบ่ฮู้ว่าอดีตตี้ผ่านมาต๋อนเป๋นละอ่อนก็ดี เป๋นหนุ่มเป๋นสาว เปิ้นจะถูกปลูกฝัง หรือว่าเจอเหตุก๋ารณ์อะหยังสะเทือนใจ๋ของเปิ้น เปิ้นก็เลยเป๋นคนอย่างนั้น หรือเขาคนนั้นเป๋นคนอย่างนั้น แต่เมื่อคนคนนั้นเนี่ยได้ยินกำอู้ของผู้อื่นเปิ้นว่าไป หรือว่าผลสนองออกไปแล้วเนี่ย เฮาก็มาพิจารณากำว่า อ๋อ เปิ้นว่าเฮาเป๋นคนอย่างอี้มันแต๊ก่อ ต้องพิจารณาก่อนนะ บ่ใจ้ไปเจื้อเลย เพราะว่าคนบางคนก็ว่าผู้อื่นด้วยอคติเนาะ เออ พิจารณา อ๋อ มีอยู่ แต๊ก่าเฮาเกยว่าอั้น เปิ้นบ่ชอบ บ่ชอบเฮาก็บ่ว่านะ แม้แต่กำเล่นบางอย่างไปเล่นเปิ้น เปิ้นบ่ชอบเฮาก็บ่ควรจะเล่นละนะ บางคนเนี่ยเล่นเปิ้น เล่นเข้า เล่นเข้า ว่าเปิ้นเข้าจ๋นเปิ้นเกลียด เกลียดยังบ่แล้วบ่ยั้ง เอาเข้าเข้ากลายเป๋นความผูกอาฆาตพยาบาทจองเวร เปิ้นบ่หื้ออภัย มาฮู้แหมกำนึ่ง โอ้ กำเล่นของเฮานี่มันบ่ดีเนาะ เนี่ย ก็สายเกินไปเหียแล้ว ปอๆ กับกำอู้อะ ญาติโยมตังหลาย ไปดูถูกดูแคลนนะ ไปว่าเปิ้นอย่างใดเนี่ย เฮาปรับเปลี่ยนได้ลอ คนเฮามันเปลี่ยนกั๋นได้ บ่ใจ้ว่า เออ เฮามันตึงเป๋นคนอย่างเอี้ย แล้วอาตมาก็ใค่ถามเหมือนกั๋นโยมว่า สมมุติว่าหมอ สมมุตินะ หมอมาบอกเฮาว่า เออ เนี่ย คุณ บ่าเดี่ยวเนี่ย คุณเสี่ยงต่อก๋านจะเป๋นเบาหวานแล้ว หมอบอกว่าต้องควบคุมอาหารเน่อ อี้นะ บ่ดีกิ๋นหวานนัก ถ้าปรับเปลี่ยนพฤติกรรมเหียแล้วเนี่ย ก็บ่ได้กิ๋นยา แล้วก็บ่เสี่ยงเป๋นโรคเบาหวาน อยู่ดีกิ๋นดาย เฮาบอกหมอว่า ก็เฮาตึงมักหวานนี่นะ แล้วเฮาก็บอก เฮาตึงเป๋นคนเอี้ย เฮาตึงมักหวาน เฮาตึงบ่เปลี่ยน โยมว่าเฮาจะเกิดอะหยังขึ้นในอนาคตอันใก้ แน่นอนเฮาก็จะต้องเป๋นเบาหวาน แม่นก่อ หมอเตือนแล้วเฮายังบ่ฟังน่ะ แม่นก่อ ฉันใดเนี่ย คนเฮามันเปลี่ยนได้นะ คนรอบข้างมองว่าเฮาเป๋นคนบ่มีน้ำใจ๋ หรือว่าคนรอบข้างมองเฮาว่าเฮาเป๋นคนบ่มีกำอู้ตี้เหมาะ หรือว่าคนรอบข้างว่าเฮาเป๋นคนอย่างนั้นอย่างนี้ พิจารณาเหียก่อนว่ามันแต๊ก่อ ถ้าแต๊ก็ปรับปรุงเปลี่ยนแปลงตั๋วเก่า บ่ใจ้บอกว่า เออ เฮาตึงเป๋นคนเอี้ย เฮาตึงเป๋นคนปากอย่างเงี้ย หรือว่าเฮาตึงเป๋นคนเอี้ย เป๋นคนบ่มีมารยาท หรือว่าเฮาตึงเป๋นคนเอี้ย เฮาตึงเป๋นคนขี้คร้าน อย่างเงี้ยนะ ก็อู้ลักษณะเหมือนกับบ่ยอมฮับ หรือว่าเฮาอาจจะเป๋นลักษณะตี้กึ๊ดว่าทุกอย่างมันเปลี่ยนบ่ได้ ตี้จริงแล้วเปลี่ยนได้ มันอยู่ตี้ตั๋วเฮา ญาติโยมตังหลาย ว่าเฮาพร้อมจะเปลี่ยนหรือไม่ และกำอู้ของคนมีสองอย่าง นึ่ง เปลี่ยนเฮา ถ้าเฮายอมฮับแล้วเปลี่ยนเฮาเป๋นไปในตางตี้ดี อันเนี้ยสมควรจะทำ สอง เฮายอมฮับในกำเหล่านั้น แต่ทำเปลี่ยนหื้อเฮาเนี่ยเป๋นไปในตางตี้บ่ดี อันนี้บ่ควรจะกระทำ ยกตั๋วอย่างเช่นว่า เฮาเป๋นคนตี้ขยันหมั่นเพียรอดทน แล้วเฮาก็มีเงินนักขึ้นนักขึ้น มันก็มีคนบางจ๋ำพวกเหมือนกั๋นตี้ว่าเฮาว่า เอ้ย หันอันนี้ปะโธ่ เป๋นคนมีร่ำรวย มีเงินมีทอง ผ่อลอ ตี้แต๊แล้วก็บ่ใจ้หยังอะ ไปกู้หนี้ยืมสินนะกะ อี้นะ แล้วเฮามาฟังผ่อแล้วเฮาอ่อนอกอ่อนใจ๋จากเขา แล้วเฮาก็บ่เยียะแล้ว อี้เนาะ บ่เป๋นคนขยันเหีย อันนี้บ่ถูกต้องละ หรือบางครั้งเฮาไปวัดไปวาก็ดีนะ เฮาปฏิบัติธรรม คนก็มุ้ยปากว่าเฮาว่า โอ้ อันนั้นซาลาเปานอกขาวในดำ อี้นะ เฮาก็มากึ๊ดพิจารณาผ่อกะ แม่นก่อ ว่าตี้เปิ้นว่ามันแต๊ก่อ เฮานอกขาวในดำแต๊ก่อ ถ้ามันแต๊ มันแต๊ข้อไหน เออ เฮาก็ไปปรับข้อนั้นเหีย แต่ถ้ามันแต๊ก็บ่ต้องไปสนใจ๋อะหยังเขาอะ เพราะว่ากำอู้เหล่านั้นน่ะ เฮาก็บ่ฮู้ว่าเขาอู้ด้วยความปรารถนาดี หรือว่าอู้ด้วยความอิจฉาริษยา มันมีสองอย่างเนี่ยโยม บ่มีหยังเกินไปกว่าเนี้ย ถ้าคนเปิ้นปรารถนาดี เออ เปิ้นว่ามาปุ๊บ อ๋อ มันแต๊ เฮาก็ปรับปรุงตั๋วเฮาเหีย นะ ว่าเฮาซาลาเปาแต๊ เออ ถ้าเฮาซาลาเปาก็บ่ต้องไปสนใจ๋เขา เขาเองเขายังเยียะบ่ได้เลย แม่นก่อ เฮาตานน่ะ เฮามี 10 มี 20 เฮาตานไปได้ บางคนก็ว่า โอ้ย มีตานเนาะ ตางน้อยเดียวไปตานอิหยัง แม่นก่อ แต่ว่าเฮา เออ หันประโยชน์ว่าเฮาตานเพื่ออะหยัง เฮาไปวัดเพื่ออะหยัง เฮาปฏิบัติธรรมเพื่ออะหยัง นะ เฮานั่งสมาธิภาวนาจิกออกหัวนั่นก่ะ อี้นะ เฮาก็ฟังผ่อว่าจิกมันออกหัวแต๊ก่อ เฮาเป๋นคนแบบนั้นแต๊ก่อ ถ้าเฮาบ่ใจ้นะโยมก็บ่ต้องไปสนใจ๋ เอากำของพระสัมมาสัมพุทธเจ้าสอนดีกว่า สบายใจ๋กว่ากั๋นนัก เมื่อเป๋นสิ่งตี้ดีแล้วก็บ่ต้องไปสนใจ๋ เพราะว่ากำอู้ของคนนั้นเนี่ย เฮาบ่ได้เกิดมาเพื่อกำอู้ของคน แต่เฮาเกิดมาเพื่อก๋านจะกระทำของเฮา ถ้าสิ่งเหล่านั้นมันสะท้อนมาฟังผ่อก่อน มันจะสะท้อนดีก็ได้ บ่ดีก็ได้ ตึงสองอย่าง เมื่อเฮาต้องก๋านจะเปลี่ยนตั๋วเก่าแล้วเนี่ย มันเปลี่ยนได้ มันอยู่ตี้ตั๋วเฮา จะไปกึ๊ดว่า เออ เฮาตึงเป๋นคนอย่างเอี้ย เฮาก็จะเป๋นคนอย่างเอี้ย จาติหน้าก็จะเป๋นคนอย่างเอี้ย จาติในก็จะเป๋นคนอย่างเอี้ย แล้วเฮาก็จะมีแต่ความตุ๊กข์ แต่เมื่อใดเฮาก็ก้อยปรับเปลี่ยนมาเรื่อยๆ เรื่อยๆ มันจะมีบางจุดบางอย่างบางเรื่อง ตี้เฮาปรับตั๋ว หรือว่าเฮาพยายามเปลี่ยนตั๋วเก่า มันเปลี่ยนยาก บางครั้งเฮาเป๋นคนขี้คร้านเนี่ย มันเปลี่ยนยาก แต่ถ้าเฮาบ่เริ่มต้นมันก็บ่ได้อะญาติโยม บ่มีอะหยังเกิน บ่มีอะหยังสาย บ่มีอะหยังตี้เฮาทำบ่ได้หรอก แต่ว่าก้อยๆ เยียะไปสักวันมันต้องได้ก่ะ มันต้องทำได้นะ หื้อกึ๊ดว่าเฮาเยียะได้ เฮาทำได้ เปิ้นยังเยียะได้ มันก็ เฮาบ่ร่ำบ่รวย มันก็ เฮาก็พยายามก่ะ แต่ถ้าเฮาเฒ่าแล้วมันบ่ร่ำบ่รวย เออ อย่างน้อยเฮาก็ผ่อข้อดีของเฮา บ่ร่ำบ่รวย เฮาก็ยังมีดีกว่าคนตี้เปิ้นร่ำรวย คนตี้เปิ้นร่ำรวยบางครั้งเปิ้นก็บ่ได้อยู่ตวยกั๋น ต่างคนต่างอยู่เหีย แต่เฮาบ่ร่ำบ่รวย เฮาก็มอกปออยู่ปอกิ๋น เฮาก็ยังสามารถตี้จะอยู่ในครอบครัวด้วยความผาสุกได้ เปิ้นมีอย่างนึ่ง บ่มีอย่างนึ่ง เฮามีอย่างนึ่ง บ่มีอย่างนึ่ง เฮาก็ถือว่าเฮารวยความสุข แม่นก่อโยม เออ บางคนเนี่ย โอ้ เปิ้นเป๋นคนตี้ไปไหนมาไหนได้รวยสุขภาพดี แต่เปิ้นบ่ค่อยมีตังค์ แหมคนนึ่งรวยมีตังค์นัก แต่ว่าสุขภาพบ่ดีแหมเนาะ ไปไหนก็บ่ดีนะฮะ มีโรคภัยไข้เจ็บไปไหนก็บ่ได้ มันก็ไปคนละอย่าง รวยไปคนละอย่าง ลอญาติโยมตังหลาย ฉะนั้นอาตมาอยากจะบอกโยมว่ากรรมปัจจุบันเนี่ยสำคัญที่สุด ต่อไปบ่ต้องไปโต้ษคนนั้น โต้ษคนนี้ โต้ษไอ้แก้วไอ้คำ โต้ษไอ้นั้นไอ้นี่ ศัตรูหมู่มารเฮา ของเก่าเฮาตังนั้น ตี้เฮาเกยเยียะเกยทำไว้โยมเอ้ย ปัจจุบันนี้นะ ของเก่าเฮาตังนั้นเน่อ ญาติโยม ปะอะหยังในปัจจุบันเนี่ย ยิ้มฮับมัน จะสุขก็ฮับมัน จะตุ๊กข์ก็ฮับมัน ฮับมันมาแล้ว เฮาเลือกจะเยียะอย่างใดต่อไป บ่าเดี่ยวเนี่ย เฮาเป๋นต้นลำไยต้นแม่ เฮาจะหื้อหน่วยมันออกอย่างใดนั่นเนาะ เออ หน่วยนั่นมันไปหล่นแล้วมันจะขึ้นกอใหม่ มันจะเป๋นเจื๊อตี้ดีกา เจื๊อบ่ดีกา โยมเป๋นผู้ตี้ลิขิตชีวิตตั๋วเก่า จ๋ำไว้ โยมเป๋นผู้ตี้จะต้องเขียนบทต่อไปในก๋านตี้เฮาจะไปฮับบทในจาติหน้า เจ้นใดตี้โยมบ่เถิงนิพพานแล้วเนี่ย โยมจะต้องไปปะสิ่งเหล่านี้แน่นอน 100% เพราะพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เป๋นไปต๋ามแรงดันแห่งกรรมนะ เกิดมาแล้วก็ต้องเวียนว่ายต๋ายเกิด ปะดีพ่องบ่ดีพ่อง บางช่วงดี บางช่วงบ่ดี ก็เหมือนจาติเนี้ย เฮาได้ทำดีบางช่วง บางช่วงเฮาก็โขดเปิ้นอี้เนาะ บางช่วงก็ไปทำร้ายเปิ้น บางช่วงก็ไปว่าหื้อเปิ้น แต่บางช่วงไหนตี้อารมณ์ดี เฮาก็อู้ดีกับเปิ้น เฮาก็จะไปปะในสิ่งตี้ดีๆ สลับกั๋นแบบนี้แหละ ฉะนั้นเยียะใดอ่ะ ปัจจุบันเลือกก๋าย เลือกวาจ๋า เลือกใจ๋ตี้ดีๆ โยม ทำสิ่งตี้ดี ตี้ดีๆ เต้าอั้น แล้วระหว่างเนี่ย เฮาทำดีมา ใผจะมาว่า ใผจะมาว่า ใผจะมาทำหื้อเฮาบ่ดีเนี่ย จะไปน้อยใจ๋ว่าทำดีบ่ได้ดี เพราะเฮามองในปัจจุบันบ่าเดี่ยวนี้บ่ได้ เมื่อเฮาทำแล้วเนี่ย เฮาจะต้องได้ดีในอนาคต แต่ปัจจุบันตี้มันมาบั่นทอนจิตใจ๋เฮา ก็เพราะว่าอดีตไง ของอดีตทั้งนั้นตี้เฮามา เฮาจะแปลยังใดหื้อมันดีไป อันนี้ก็ขึ้นอยู่กับญาติโยม ขึ้นกับตั๋วเก่าแล้วเน่อ ญาติโยมตังหลาย พุทธเจ้าก็บอกว่าเราเป็นเพียงแค่ผู้ชี้ทางนะ ส่วนผู้ที่เดินตามทางคือท่านตังหลายเหล่าเนี้ย คือหมู่เฮานี่แหละ ของใผก็ของมัน ป้อบ่สามารถตี้จะทำแตนลูก แม่บ่สามารถแตนลูก ลูกบ่สามารถทำแตนป้อได้ แม่ได้นะ พระสงฆ์องค์เจ้าบ่สามารถจะทำแตนโยม โยมบ่สามารถจะทำแตนพระสงฆ์องค์เจ้าได้ มันอยู่ของใผของมันนะ ใผจะเถิงฝั่งมรรคผลนิพพานก่อนก็ขึ้นอยู่กับตั๋วบุคคลนั้นนะ ใผจะเถิงสวรรค์จั๊นฟ้าก็ขึ้นอยู่กับบุคคลเหล่านั้น ใผจะตกหม้อนรกนาจี เป๋นเปรต เป๋นสัตว์อสุรกายก็ขึ้นกับบุคคลคนนั้น บ่เลือกชนชั้นวรรณะ บ่เลือกเพศ บ่เลือกวัย บ่เลือกตุ๊เจ้าญาติโยม บ่เลือกใผทั้งนั้น เหนือสิ่งอื่นใดคือกฎแห่งกรรมทั้งนั้น ญาติโยมตังหลาย เมื่อเฮาฮู้อย่างอี้แล้ว จากวันนี้เวลานี้ไป จะเยียะ จะกึ๊ด จะพูด จะทำอะหยังเนี่ย ต้องมีสติ เลือกสรรคัดแต่งเอาสิ่งแต่ตี้ดีๆ จะปะอะหยังปัจจุบันบ่ดีมา กำอู้บ่ดีมา บ่ต้อง สร้างอะหยังตี้เป๋นกำอู้ดีไป ความโขดความเกลียดก็ไหม้ตั๋วเก่าก่อน เหมือนอุปมาเหมือนไม้ขีด เวลาปัดปุ๊บมันจะไปไหม้ป่า มันไหม้ก้านไม้ขีดก่อนเนี่ย ก่อนตี้จะไปไหม้ป่า ก๋านตี้คนอื่นว่าหื้อเฮา ก๋านตี้คนอื่นทำร้ายเฮาเนี่ย สิ่งตี้มันจะไหม้อันดับแรกในใจ๋ก็คือตั๋วเฮานี่แหละ ใจ๋เฮานี่แหละ แล้วจากนั้นมันจะเป๋นไฟตี้จะลามทำลายผู้อื่นต่อไป ต้องระมัดระวัง เพราะว่าสิ่งเหล่านี้จะเป๋นผลกรรมตี้เฮาไปปะในอนาคตแน่นอน ถ้าบวยหน่อยก็ปะจาตินี้ หรือถ้าบ่บวยก็ไปจาติหน้าจาติต่อไป อย่างหลีกเลี่ยงบ่ได้ ฉะนั้นเราคือผู้ถือ ผู้กำชะตาชีวิตของเฮาไว้ จงสำรวมและระวังไว้ว่า สังวรไว้ว่า เฮาเป๋นผู้ตี้สร้างกรรม และจะต้องเป๋นผู้ตี้ฮับกรรม ขณะเดียวกั๋น เมื่อเฮาเวียนว่ายต๋ายเกิดอย่างเงี้ย ดีพ่องบ่ดีพ่อง เฮาจะต้องฮับกรรมไปเนี่ย บ่ฮู้แหมกี่ภพกี่จาติ บ่มีตี้สิ้นสุด พุทธเจ้าว่า แล้วก็ตี้ผ่านมาก็บ่มีตี้สิ้นสุด ถ้าเฮาบ่ได้สดับรับฟังธรรมพุทธเจ้าว่า พระองค์ท่านบอกว่า พระองค์ปะหนตางตี้ออกจากสังสารวัฏนี้ได้นะ แล้วก็นั่นก็คืออริยมรรคมีองค์แปด ธรรมอันเป๋นเหตุหื้อป๊นจากตุ๊กข์จากก๋านเกิดเวียนว่ายต๋ายเกิดได้นั้นมีอยู่นะ แม้สังสารวัฏนี่จะเวียนวนอยู่เต้าใดก็ต๋าม แต่ธรรมตี้จะปาหื้อป๊นออกไปจากสิ่งนี้คืออริยมรรคมีองค์แปด ส่วนอริยมรรคมีองค์แปดนั้นจะเป๋นอย่างใดแบบไหนก็ติดต๋ามลามตวยฟังกั๋นต่อไป โปรดติดต๋ามรับฟังต่อไปว่าอย่างนั้นในต๋อนต่อไปเนาะ อันนี้ก็ขออนุโมทนาญาติโยมไว้เพียงเต้าอี้ก่อน โทรเข้ามาได้เน่อญาติโยมตังหลาย ช่วงต๊ายของก๋านบรรยายละ เฮามาสนทนาอู้จ๋าถามตอบได้ 084 024 3359 084 024 3359 โทรเข้ามากั๋นได้เน่อ อยู่ตี้ไหนฟังธรรมวันนี้แล้ว เป๋นอย่างใดพ่อง เข้าใจ๋ดีก่อ กำว่ากรรมเนี่ย ฮู้ละกาว่าแป๋ว่าอะหยัง กรรมนี่ใผเป๋นผู้ดลบันดาลมาหรืออย่างใด เดี๋ยวจะถามคืนละเน่อ โทรมาเน่อ 2277 นะ ขออนุญาตฮับสายเนาะ เจริญปอน ฮัลโหล เจ้า ฟังได้แม่แหงเนาะเจ้า โทรมาจากตี้ไหนโยม เจ้า ฮักษาแต๊เจ้า โยม แม่ลานดอยสะเก็ด แม่ศรีวิไลเจ้า แม่ศรีวิไลจากดอยสะเก็ดเนาะ เจ้า ฟังธรรมะ สาธุ ไหว้สาเจ้า ฮู้สึกว่าโยมจะดีเลย์หน่อย ฟัง เจ้าละเจ้า อ๋อ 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 ดีละ อนุโมทนา ฮู้สึกว่าจะจ๊าไปหน้อยนึ่งเนาะโยมเนาะ ฮู้สึกว่าจะฟังจากวิทยุก่า เจ้า เจ้า วิทยุเจ้า อ๋อ มันจะดีเลย์กั๋นเนาะ โยมต้องฟัง อันมันจะงงเนาะ ฟังตี้มือถือเอาก็แล้วกั๋น ต้องปิดวิทยุก่อนต๋อนโทรเนาะ เจ้า แต่อย่างใดก็ขออนุโมทนาเน่อ ผลบุญตี้โยมได้ฟัง เจ้า เป๋นก๋ำลังใจ๋หื้อสร้างความดีต่อไปนะโยมเน่อ สาธุ สาธุ ต้องขออภัยตวยเนาะ เพราะว่าฟังบ่ค่อยชัด 3956 เจริญปอนโยม นมัสการเจ้า จากไหนเนี่ย โยมพิสมัยก่อ โยมพิสมัย อ๋อ โยมพิสมัยเจ้า เออ เออ วันนี้ได้ฟังรายก๋านเนาะ จ้วยแชร์ไปตังอันธรรมะคลายเครียดของคุณโยมตวยเน่อ เจริญพรเน่อ เจ้า ก็ฮู้สึกว่าวันนี้ก็เมินแล้วบ่ได้ฟัง บางทีก็ตื่นบ่ตันพ่อง บ่ใจ้ บางทีก็ลืม บ่ได้ก็ลืม แล้วก็ บางครั้งตื่นมาจะฟัง อ้าว บ่ใจ้ต้านสักกำเนี่ย อ๋อ เออ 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 ก็ บ่ใจ้ต้านสักกำ ยังพูดแล้วนะ ต้านหายไปไหนเนี่ย อ๋อ ก็เนาะ ต๋ามเหตุต๋ามปัจจัย แต่ก็มานั่งประจ๋ำหื้อโยมได้ฟังละเนาะ ก็นี่ก็จะจัดรายก๋านไปเรื่อยๆ นะ อนุโมทนา ก็บางทีก็ บางทีก็อู้กับปี้สาวตี้อยู่ป่าเส้า เปิ้นว่าวันนี้อันอะไรเข้ารายก๋านก็ไอ้เนาะ เออ ฟังอยู่ แต่ว่าบ่ใจ้เนาะ อ๋อ บ่ใจ้ออกรายก๋านเนี่ย ก็ จ้ะ เปิ้นก็รอฟังอยู่ รอฟังกั๋น บางครั้ง มัน เวลามันน้อยลงไปอะเนาะ เออ เออ ก็แบ่งๆ กั๋นไปเนาะ แต่ของอาตมานี่น้อย มันก็เวลาเปิ้นมันมีแบ่งกั๋นไปเนาะ ของอาตมาก็จะมีวันเดียวเอี้ยอี้นะ ตี้จริงแต่ก่อนของอาตมามีเมื่อคืนตวย เมินละ นะ เออ แล้วพอดีบ่ได้จัดก็คืนเวลาหื้อครูบาอาจ๋ารย์หลวงพ่อเปิ้นไปเนาะ แต่ถ้าว่ามันมีเวลาก็จะจัดเพิ่ม เอาหลวงพ่อเปิ้นว่ากั๋นแล้วกั๋นเนาะ สัญญาไว้นะ เพราะว่าก็มีคนฟังอยู่ จะได้ ก็หาเวลาเนาะ ใจ้ หา เวลาว่าช่วงไหนจะว่าง ใจ้ อนุโมทนาบุญตวยเน่อโยม เจ้า ต้องขออภัยตวย เพราะว่ามีสายซ้อนมาพอสมควรเนาะ เจ้า ขอบคุณเน่อ ได้ยินเจ้า สาธุ สาธุ เจ้า ต้องขออนุโมทนาคุณโยมอันพิสมัยเนาะ เปิ้นดีเจนะ โอ้ ตั้งอกตั้งใจ๋ดี แต่ว่าเวลามีน้อยต้องขออภัยเน่อ 6243 เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า จากไหนเอ่ย แม่สุแก้ว ศรีโพธารามเจ้า ศรีโพธารามเจ้าเก่าเนาะ โอ้ ดีใจ๋ เจ้า ได้ฟังกั๋น นึกว่าลืมกั๋นแล้วไอ้น่ะ บ่ลืม เอา ขอโต้ษเน่อ เอาโทรศัพท์เข้าใก้ๆ หน่อย บ่ค่อยได้ยิน เจ้า ใจ้แล้วเจ้า ได้ยินละ วันนี้ฟังธรรมแล้วเนี่ย ตกลงเนี่ย กรรมนี่เตวดาเป๋นผู้สร้างแม่นก่อ โอ้ แม่ได้ฟังน้อยเดียว โอ้ แล้วไปไหนมาฟังน้อยเดียว ก่ำลังตื่นเจ้า ก่ำลังตื่น เออ เจ้า เออ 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 เจ้า บ่เป๋นหยัง อย่างน้อยก็ได้ฟัง ได้มาอู้มาจ๋ากั๋น เอาเป๋นว่า ก๋ายวาจ๋าใจ๋อะหยังตี้เฮาจะทำหื้อมันดีขึ้น หรือว่าทำดีเนี่ย ทำไปเต๊อะ เยียะไปเต๊อะ เจ้า มันจะเป๋นมรดกตกทอดหื้อเฮาอี้เนาะ เจ้า มันแม่ โยมแม่ฝากตังค์ป้า อ๋อ หันละ นั่นเจ้า หันละโยม อนุโมทนาบุญเน่อ ตี้ได้ร่วมทำบุญ เจ้า สร้างกุศล 200 บาทเนาะ แม่นก่อ เจ้า สาธุบุญโตย เปิ้นบอกว่า วันตี้ 1 เน่อ นักเรียนเฮาบ่ปะกั๋น ดีละ ดีละ จะได้ขออนุโมทนาอยู่ดีมีสุขเน่อ ตี้ได้ร่วมทำบุญมา โชคดีเนาะ เจ้า สาธุ สาธุ เจริญปอน อันนี้ก็มี 26 83 เนาะ เจริญปอนโยม เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ เสียงชัดดีขนาด โยมโทรมาจากตี้ไหน ดอนใจป่าแดดนะเจ้า ดอนใจป่าแดด อาตมาจั้งขี่รถข้ามไปเตื้อไปซื้อกระเบื้อง ไปไทยวัสดุพ่องเตื้อก็ไป อะหยังหมู่นั้นนะฮะ ร้านแถวๆ นั้นก็ไป เออ แล้วโยม ป่าแดด ใจ้ แล้วโยมอันฟังรายก๋านเนี่ย ตกลงพระพุทธเจ้าทรงตรัสสอนว่ากรรมเนี่ยพระพรหมเป๋นผู้สร้างแม่นก่อ กรรมนี่มันมาจากอดีตชาติอะนะอาจารย์เนาะ บ่ใจ้พระพรหมเป๋นผู้สร้างเนาะ บ่ใจ้เนาะ ใผสร้าง ใผสร้างตั๋วเฮาแม่นก่อ ตั๋วเก่า เออ ตั๋วเก่าเนี่ย ใจ้ ใจ้ เพราะฉะนั้นต้องไปน้อยใจ๋หยังละ ของเก่าเฮาทั้งนั้นนะ เพราะฉะนั้น เจ้า เมื่อเฮาฮู้ว่าของเก่า อ๋อ เฮาเยียะมาหมดแล้ว อันนี้เฮาเป๋นคนเยียะ เพราะฉะนั้นอย่าท้อตี้จะสร้างกรรมใหม่ตี้ดีต่อไปเนาะ แม่นเจ้า แล้วถ้าเฮาหันว่า ใจ้ ถ้าเฮาหันว่ามันตุ๊กข์ล้ำตุ๊กข์เหลืออย่างอี้ บ่ใค่เกิดละ เจ้า อันนั้นถูกละนะ สร้างปฏิปทาเป๋นเหตุตี้บ่เกิด นั่นก็คือมรรคแปด ส่วนมรรคแปดเป๋นอย่างใด ถามครูบาอาจ๋ารย์ ศึกษาในยูทูบได้ ง่ายบ่ยากนะ ต๋ามตี้เปิ้นแนะนำ แล้วพุทธเจ้าก็บอกว่าหื้อทำอี้ อี้ อี้เน่อ เฮาจะเถิงนิพพานแน่นอนเนาะ บ่ต้องได้เวียนว่ายต๋ายเกิด เจ้า คือเฮาสร้างมาอดีตชาติ มันทำบุญไว้ มันน่ะก็เกิดมาก็มาลอยอย่างเงี้ยเจ้า แม่น แม่น คือเปิ้นบอกว่าอะหยังทุกอย่างตี้เฮาเกิดมานะ มันเป๋นของเก่าเฮาหมดโยม เจ้า เออ บ่ว่าดี บ่ว่าฮ้าย เจ้า แต่ก็เกิด โชคดีแล้วได้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคน โอ้ แต๊ๆ เลยโยม หมู่เฮานี่นะ ใผก็ต๋ามตี้ ขอโต้ษเนาะ บ่ว่าจะรวยจะจ๋น บ่ว่าจะเป๋นแม่ญิงป้อจาย บ่ว่าจะเป๋นคนตี้มีอาก๋าน 32 ครบ หรืออาก๋าน 32 บ่ครบ บ่ว่าจะเป๋นคนตี้อย่างใดก็แล้วแต่ ทั้งหมดทั้งมวล ถ้าได้อัตภาพความเป๋นมนุษย์เนี่ยนะ เกิดมาเป๋นคนเนี่ย สุดยอดแล้ว สุดยอดแล้วเนาะ ก็พุทธเจ้า ช้างม้างัวควายเนี่ยก็ก้านหมดเลย แม่น เนาะ แม่น แล้วอี้เฮาจะบอกว่าใด แสนสุขสมนั่งชมวิหก อยากเป๋นนกเหลือเกินอี้ เออ บ่เคยเป๋นค่ะ เออ โอ้ย เปิ้นตังหลายแล้วนะ ขนาดเตวดานะ เตวดาว่าใดฮู้ก่อโยม เปิ้นผาถนาว่า เตวดาผาถนาว่า สาธุ ถ้าเฮาได้ต๋ายจากความเป๋นเตวดา ขอเฮาได้ไปเกิดเป๋นคนเต๊อะ เปิ้นว่าอี้ แล้วไอ้เฮาเนี่ย เวลาต๋ายแล้วขอไปเกิดเป๋นเตวดาอี้หวะ เออ เพราะฉะนั้นเปลี่ยนใหม่ เตวดายังอยากให้มาทำบุญ ยังปลอมตั๋วมาทำบุญ นั่นแหละ นั่นแหละ แม่น เพราะว่าอยู่บนสวรรค์มันสร้างบุญบ่ได้ หรือว่าสร้างได้ก็สร้างได้น้อย เออ มันบ่ใจ้ดินแดนตี้จะสร้างบุญได้อย่างเต็มตี้ เอตะเนาะ อู้ง่ายๆ เนาะ เพราะว่าไปเสวยแต่ความสุขอย่างเดียวอะ แล้วคนเฮามีความสุขแล้วมันบ่หันตุ๊กข์โยม บนสวรรค์นะมันมีความตุ๊กข์น้อยแต่สุขนัก ก็เหมือนกับเฮาอยู่ดีกิ๋นม่วนนะกะ แล้วเฮาจะมากึ๊ดเถิงความตุ๊กข์ความลำบากเนี่ยมันบ่มีนะ มันจะหลงตั๋วเก่า แต่ถ้าตุ๊กข์ล้ำไป อย่างไปอยู่หม้อนรกก็บีบคั้นจิตใจ๋ล้ำไป มีแต่น้ำต๋า อยู่บนโลกมนุษย์นี่แหละ สุข 50 ตุ๊กข์ 50 สร้างบุญได้ สร้างกุศลได้ สร้างบาปก็ได้ ตี้สำคัญสร้างตางไปนิพพานได้ตวย เออ อ่ะ อนุโมทนา โยมแม่ จ้ะ โยมแม่ก็ฟังก็เป๋นกู้องค์อะจ้ะ เออ ดีละ ดีละ ฟังไปเต๊อะโยม แต่ก่อนหน้าตะกี้ก็ฟังอยู่ แต่ก็จะโทรเป๋นบางรูปบางต๋นบางองค์อะจ้ะ เจ้าของก็แฟนคลับเปิ้นเยอะอะอย่างเงี้ย ต๋ามนั้นเนาะ ของอาตมานี่แฟนคลับบ่เต้าใด น้อยเดียว สังเกตจากโยมโทรมานี่แหละ บ่กี่คนนะฮะ มีเยอะอยู่จ้ะ ก็ฟังตลอดเลยจ้ะ มันหายไปข้างนอกก็เตี้ยวก็บ่ค่อยได้มาเหมือนกั๋นนะกะ โอ้ เดี๋ยวเน่อโยม เวลา เออ เวลาหมดแล้ว สาธุเจ้า สาธุ สาธุ เวลาน้อยอย่างโยมว่าเนาะ แต่ก็จะใจ๊เวลาหื้อเป๋นประโยชน์ตี้สุด เหลือเวลาหมดเวลาละเนาะ อย่างใดก็หื้อโยมนำเอาไปปฏิบัติเน่อ ญาติโยมสาธุชนตังหลาย บทสรุปนี้ก็คือ บ่มีสิ่งอื่นใดจะดลบันดาลหื้อเฮาได้ เต้ากับตั๋วของเฮา เฮาจะไปสู่อบายภูมิ นรก เปรต อสุรกาย สัตว์เดรัจฉาน ก็ด้วยตั๋วเฮา เฮาจะไปเกิดบนสรวงสวรรค์จั๊นฟ้า วิมานแดนพรหม ก็ด้วยตั๋วเฮา เฮาจะกลับมาเกิดเป๋นมนุษย์แหมครั้ง ก็ด้วยตั๋วเฮา และเฮาผาถนาจะบ่เกิด ก็สร้างเหตุแห่งความบ่เกิดเถิงนิพพานได้ ก็ด้วยตั๋วเฮา บ่มีอินตาพรหมยมราช บ่มีเตพเตปาอารักษ์ตี้ไหนจะดลบันดาลหื้อได้ เทียบเต้ากับตั๋วเฮานี่แหละ เป๋นผู้ตี้สร้างและผู้ตี้ทำและผู้ตี้จะได้ฮับผลกรรมเหล่านั้น สาธุอนุโมทนา ขอทุกท่านทุกคนจงมีแต่ความสุขในธรรม เจริญในธรรมแห่งพระสัมมาสัมพุทธ